राज्य बर्धित टीकाकरण अभियान प्रतिदिने 3 लाख लोकक भैक्सिन प्रदान लक्ष्य स्वास्थ्य विभाग 15 अगस्त भर कोविड मुक्त गढ़ सरकार राज्य आशानुरूप ह्रास पासे करोनार संक्रमण किन्तु करोना मुक्त गढ़ार स्वार्थ सरकार ग्रहण करशेष पदक्षेप आज राज्यजुरी व्यापक हार प्रदान करोना भैक्सिन राज्य 2118 केन्द्र उपलब्ध हम भैक्सिन गुवाहाटी और नगर अंचल दूटा शिफ्ट दिया हम भैक्सिन प्रथम शिफ्टर समय पुवा 8 बजार दिन 1 बजाल द्वितीय शिफ्टर समय दिन 2 बजार 8 बजाल ग्रामांचल शिफ्ट दिया भैक्सिन ग्रामांचल भैक्सिन प्रदान समय पुवा 8 बजार 1 बजाल आज 3 लाखको टार्गेट लैसो और 3 लाखको टार्गेट लगे आम 15 अगस्त भर राज्य पर्याय लारिम और आशा करे जी सहयोगित आपनलोर संबद माध्यम जरिए पुनर्बार मैं राइजक आहान जाना तक आमार कोविडक पराजय करिबले सकलो आगबाढ़ी आहक निजे सुरक्षित हक आनको सुरक्षित करक भैक्सिन आज मायम उच्चतर माध्यमिक विद्यालय कोविड प्रतिषेधक केन्द्र स्वास्थ्यमंत्रीगढ़ उपस्थित हो एक गुरुत्वपूर्ण मंत्य आगे इफाले राज्यजुरी भैक्सिन लबले भैक्सिन केन्द्र समूह भीड़ करनत भैक्सिन केन्द्र देखा गल लानी मिशिका शाड़ी एया महानगर दृश्य महानगर भिन्न प्रांत कोविड भैक्सिन सेंटर देखा गल एक इफाले दरंग डुमुनी चुक राज्य चिकित्सालय भैक्सिन केन्द्र परिदर्शन कर मंत्री चंद्रमोहन पटवारिये গতি আজি আমাৰ দৰং জিলাত আমাৰ টোটেল প্ৰজেক্টেড পপুলেশ্যন আমাৰ টোটেল পপুলেশ্যন ইয়াতে আছে প্ৰায় 10,81,100 ইয়াতে আমাৰ টোটেল পপুলেশ্যন আছে তাৰে ভিতৰত আমি টাৰ্গেট কৰিছোঁ 18 বছৰ তাৰ ওপৰত আমি এইবাৰ টাৰ্গেট কৰিছোঁ 7,02,715 মানুহক আমি টাৰ্গেট কৰিছোঁ এই ভেকচিনেশ্যন ড্ৰাইভটো দৰঙৰ 18 বছৰ উৰ্ধৰ 7,02,715 লোকক ভেকচিনৰ টাৰ্গেট কৰা হৈছে প্ৰতিদিনে দৰঙত 7,000 লোকক দিয়া হ'ব ভেকচিন আৰু তাৰ ওপৰিও আমাৰ টোটেল ভেকচিনেশ্যন ইতিমধ্যে আমাৰ এই জিলাখনত ইতিমধ্যে ফাৰ্ষ্ট ড'জ দিয়া হৈ গৈছে 1,03,320 মানুহ গতিকে ৰিমেইনিং টাৰ্গেট যিখিনি 5,99,395 আছে গতিকে এই 5 লাখক আমি প্রতিদিনে 7,000 আমি ভ্যাকসিন দিয়ার ব্যবস্থা করছো জেলাখনত এয়া সানসারির দৃশ্য সানসারির ব্যতিক্রম রূপে সজাই তোলা হয়েছে ভ্যাকসিন কেন্দ্র জালুকপুরি সমষ্টির সানসারি বিদ্যাপীঠ বিদ্যালয়ত কলফুলির আদরণী পূরণ সাজি আরম্ভ করেছে টিকাকরণ অভিযান পাঠশালাত আকৌ কোভিড প্রটোকল নমনাকৈ অজস্র লোকে ভ্যাকসিন লবলৈ ভিড় করিলেহি নিত্যানন্দ সামূহিক স্বাস্থ্য কেন্দ্রত ইফালে হাইলাকান্দির ভ্যাকসিন প্রদান কেন্দ্র পরিদর্শন করলে মন্ত্রী পরিমল শুক্লবৈদ্যয় জেলাখনত এই কার্যসূচীর জড়িয়ে প্রতিদিনে 8,000 লোক প্রদান করা হব ভ্যাকসিন জেলা প্রশাসনে মুক্তি করেছে 58টা ভ্যাকসিন টার্গেট লওয়া হয়েছে টার্গেটত প্রায় 8,000 ভ্যাকসিনেশন আরম্ভ হব মানে হব মানে হয়েছে ইয়াতে 58 নম্বর অফ ভ্যাকসিনেশন সেন্টারের কাম আজির পড়া চলি আছে আগতে চলি আছে আমি অলপতে আমাৰ আমাৰ সার্কিট হাউসৰ ডেপুটি কমিশনাৰ আৰু লগৰ যি অকল এডমিনিষ্ট্ৰেটিভ ষ্টাফ আছে আমাৰ এছপিএ লগত আছে আজি এতিয়াও আছে গোটেইখিনি এটা খুব ভাল টিম বনাই তেওঁলোকে এই কেইদিনৰ ফলৰ পৰা ভেকচিনেশ্যনটো আৰম্ভ কৰিছেহি আৰু এতিয়া যিটো মেছিভ ভেকচিনেশ্যনৰ কাম হাইলাকান্দি জিলাত 58টা চেণ্টাৰ তেওঁলোকে বনাইছে আৰু খুব ধুনীয়াকৈ যাতে প্ৰতিজন মানুহে লব পাৰে তিনিচুকীয়াতো একেই পরিবেশ আজি বজরং দল আর বিশ্ব হিন্দু পরিষদর যুটিয়া উদ্যোগত রাষ্ট্রীয় স্বাস্থ্য মিশন আর তিনিচুকীয়া জেলা প্রশাসনের সহযোগত ভ্যাকসিন প্রদান করা হয় তিনিচুকীয়ার জনসাধারণক এই ভ্যাকসিন দিয়া হব 10 দিনলৈকে এদিন 400-500 মানুহক ভ্যাকসিন দিয়ার ব্যবস্থা করেছে প্রশাসনে উল্লেখ্য যে দেওবারে কোভিডত নতুনকৈ আক্রান্ত হল 1,775 জন লোক আর মৃত্যু হল 30 জনের কোভিড সংক্রমণ রোধৰ বাবে সরকারে গ্রহণ করা এই পদক্ষেপে যাতে কোভিড মুক্ত অসম এখন গঢ়িব পারে তাকে কামনা করেছে অসমবাসী রাইজে ব্যুরো রিপোর্ট নিউজ টাইম অসম।